잘 나와요? 네, 요즘 살을 빼고 있기는 한데. 네, 여러분 다시 한번 인사드리겠습니다. 정말 현역가양에서 많은 사랑을 받고 비록 키는 자라지는 못했지만 여러분들의 사랑을 많이 받고 쑥쑥 커가고 있는 마이진입니다. 반갑습니다. 잘생겼어요. 잘생겼어요? 제가 손태진 씨보다 잘생겼나요? 아니, 어머님들 보셨어요? 목소리는 네 하는데 봉은 아니요. 네, 감사합니다. 정말 제가 이 강진 청자축제라는 곳에 처음 와봤지만 벌써 여기가 53회라고 저보다도 굉장한 그 이력이 있는 곳인데, 그래도 제가 여기서 여러분들과 함께 할 수 있다는 거는 여러분들의 사랑 덕분에 이렇게 올 수 있는 것 같습니다. 정말 진심으로 감사드립니다. 네, 그리고 우리 강진 청자축제를 위해서 우리 강진 군수님 어디 계십니까? 퇴근하셨습니까? 퇴근하셨어요? 남자 가수만 있어서 혹시 가신 건가요? 여자 가수가 없어서? 이래봬도 제가 여자인데. 네, 교수님을 비롯한 우리 강진에 계신 여러분들 덕분에 또 이런 축제가 길이길이 또 계속 이어가고 있는 것 같습니다. 여러분들 앞으로 강진 청자축제 쭉 이어갈 수 있도록 여러분들께서 많이 도와주실 거죠? 좋습니다. 저 근데 궁금한 게 있는데 이 청자축제가 굉장히 많은데 혹시 여기 강진에 계신 분들은 식사를 드실 때도 다 도자기 그릇에 혹시 드시나요? 아니에요? 괜한 말을 한 것 같습니다. 자, 그러면 이어서 제 노래 몽당연필 여러분 함께 즐겨주세요. 감사합니다.
네, 강진 청자축제에 마이진이라는 이름을 그냥 빡 새겨놓고 가려고 했는데 괜찮으셨습니까? 네, 감사합니다. 멋있어요? 잘생겼어요. 이뻐, 멋있어. 잘생겼어. 생각보다 키가 크네요. 이 소리는 안 나오시네요? 잘 보시면 커요. 제가 큰데 우리 가수분들이 더 클 뿐인 거지. 제가 180이 조금 안 돼요. 보시면 아시지 않아요? 아니요. 네. 우리 어머님 아버님들 식사 많이 하셨어요? 여기서 오늘 제일 멀리서 오신 분 계세요? 어디요? 저는 진짜 멀죠. 제가 알기로는 어딘지 잘 몰라가지고 여기서 길이가. 혹시 나는 배 타고 오신 분? 어디서 오셨어요? 진도요? 진도 음이요? 임회? 진도 임회? 제가 진도 임회 사람이에요. 맞다. 어떻게 오셨어요? 감사합니다. 네, 제가 전라남도 진도 태생이어가지고요. 네, 제가 그동안에는 그냥 서울 사람이라고 좀 한번 해보고 다녔는데 어쩌겠어요. 핏줄이 진도 핏줄인 걸 권장하겠습니다. 네, 자 그러면은 이어서 신나는 곡을 또 전해드릴까 합니다. 우리 손태진의 진, 마이진의 진. 그래서 여기 계신 모든 분들이 사랑해주신 우리 찐이야 노래를 전해드리도록 하겠습니다. 여러분, 이 노래는 진짜 같이 불러주셔야 돼요. 제가 마이크를 진짜 어느 순간에 넘길지 몰라요. 좋습니다. 가겠습니다. 다시! 진이야 완전 진이야 진짜 지금 진이야 완전 진이야 진하게 살아갈 거야 빛은 작아 많은 세상에 이 사랑하고 다시 저도 아깝지 않은 내 인생의
몰라서 준비를 안 했는데 혹시 듣고 싶으신 곡이 있으실까요? 카사노바. 예? 옹이 아까 어떤 남자분께서 옹이를 부르셨는데 너무 잘 부르셔가지고 기죽어서 못 부르겠어요. 얼마나 달려가야 이 사랑 내려놓을까. 그 후는 저희 단독 콘서트에서 보여드리도록 하겠습니다. 혹시 또 원하시는 곡 있으십니까? 카사노바. 카사노바. 카사노바요? 저 되게 품이 있는 여잔데 오늘 짱이야 오늘 짱이야 나 오늘 화끈하게 놀다 간다 이게 진정한 카사노바야. 자 마지막으로 한 곡 더 저희 드리겠습니다. 어떤 분? 네? 공짜? 여기서. 공짜요? 공짜. 해마다 별을 보며 춤을 추는 거 공짜. 그 다음은 저도 몰라 죽겠어. 내 나이가 돼보면 가사를 몰라요. 여러분 즐거우세요? 좋습니다. 그럼 마지막으로 제가 이제 메들리를 즐겁고 시원하게 보내드리고 우리 다행히 이어서 우리 태진 씨에게 무대를 보내도록 하겠습니다. 그리고 우리 댄서 친구들 나와주세요. 저와 오늘도 여러분들을 즐겁게 해줄 댄서분들께 박수 한번 부탁드리겠습니다. 엔너드 가자! 잠시만요. 이게 옷 좀 입고요. 얘가 지금 가복 여기서 바지 벗고 가면 큰일 나. 네, 큰일 난다 여기서. 자, 다들 자켓 잘 입고 나 준비할게요. 응원해 주세요. 가자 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 나가는 짜자자자자자자 어둠을 딛고 야간 열차야 가자 지금부터 살아도 모든 걸 버리고 너에게 걷고 있으려나 상처나는 길 알아 시작하는 바람을 걷어오리며 내 슬픈 눈물로 덮쳐버립니다. 그게 저에게요. 내 사랑
박수 한번 크게 한번 보내주시고 가겠습니다.